హరే కృష్ణ. హరే కృష్ణ అందరికి. సో ముందుగా కొద్దిసేపు కీర్తన చేద్దాం. హరే కృష్ణ. జయ రాధా మాధవ కుంజ విహారీ. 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 గోపీ జన వల్లభ గిరివరదారి. గోపీ జన గిరివరదారి. గోపీ జన వల్లభ గిరివరదారి. గోపీ జన యశోదనందన వ్రజ జనరం జనా. యశోదనందన వ్రజ జనరం జనా. యమునా తీరావనచారి. యమునా తీరావనచారి. జయ రాధా మాధవ కుంజ విహారీ. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. కృష్ణ హరే కృష్ణ కృష్ణ హరే హరే రామ హరే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే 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 రామ హరే రామ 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 హరే హరే కృష్ణ హరే కృష్ణ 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 హరే హరే. హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే రామ హరే రామ రామ హరే హరే. జయ రాధా గోవింద రాధా గోవింద రాధా గోవింద శ్రీ రాధే. జయ రాధా రాధా శ్రీ రాధే. జయ రాధా నీల మాధవ్ రాధా నీల మాధవ్ రాధా నీల మాధవ్ శ్రీ రాధే. జయ రాధే. జయ జగన్నాథ జగన్నాథ
బలదేవా జయ సుభద్రా. జయ నదా జగన్నాథ బలదేవ జయ గౌరనితాయ్ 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 జయ గౌరనితాయ్. జయ గౌరనితాయ జయ ప్రభుపాద్ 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 జయ జయ ప్రభుపాద్. జయ ప్రభుపాద ప్రభుపాద జయ జయ గురుదేవ్ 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 జయ జయ గురుదేవ్. జయ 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 నితాయ్ గౌర హరి బోల్ హరి బోల్ హరి బోల్ నితాయ్ గౌర హరి బోల్. గౌర ప్రేమానందే హరి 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 బోల్. హరి బోల్. హరే కృష్ణ హరే కృష్ణ అందరికి. హరే కృష్ణ. భక్తి వైభవ క్లాస్ కి మీ అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం. సో మనము ఈ భక్తి వైభవ కోర్సులో భాగవతం శ్రీమద్ భాగవతము అందులో మొదటి స్కందంలో 3 అధ్యాయాలను పూర్తి చేసుకున్నటువంటిది. ఈరోజు 4వ అధ్యాయంలోని కొన్ని శ్లోకాలను ది అపియరెన్స్ ఆఫ్ శ్రీ నారదముని ఆగమనము అనేటువంటి అధ్యాయము. సో దీనిలో ఈరోజు కొన్ని శ్లోకాలను మనము చూద్దాము. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశతారిణి. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ భక్తి వైభవ కోర్సులో ఈరోజు చూడబోతూ ఉన్నటువంటిది మొదటి స్కందంలోని 4వ అధ్యాయము. సో ఈ అధ్యాయంలో ఉన్నటువంటి ఇంతకుముందు మనం చూసినట్లయితే పూర్వపు అధ్యాయంలో 3వ అధ్యాయం శ్రీకృష్ణ భగవానుడు సర్వ అవతారాలకు మూలము అనేటువంటి అధ్యాయము. సో సర్వ అవతారాలకు మూలము ఆ శ్రీకృష్ణ భగవానుడు, దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుడు అనేటువంటి అధ్యాయంలో చివరి శ్లోకంలో మనం చూసినటువంటిది. ఎందుకంటే ముఖ్యంగా నైమిషారణ్యంలో ఉన్నటువంటి సౌనకాది మునులు ఋషులు సూత గోస్వాముల వారిని అడిగినటువంటి ప్రశ్నలకు ఆయన సమాధానం చెప్తూ చివరిగా, ఎందుకంటే వారు అడుగుతూ ఉంటుంటారు, ఆ క్రమంలో ఆయన సమాధానం చెప్తూ ధర్మ జ్ఞానాదులను కూడినటువంటి శ్రీకృష్ణ భగవానుడు తన స్వధామమునకు నిష్క్రమించిన పిమ్మట సూర్యుని వలె తేజోవంతమైనటువంటి ఈ భాగవత పురాణము ఉదయించినది. కలియుగం నందు అజ్ఞాన గాఢాంధకారం చే దృష్టి లోపించినటువంటి మానవులు ఈ పురాణము నుండి
వెలుగును పొందుతారు అంటూ ఆయన చెప్పబడినటువంటిది. సో ఇంకా ఆయన చెప్తారు, ఓ బ్రాహ్మణోత్తములారా, సుఖదేవ గోస్వామి అంటే పరీక్షిత్ మహారాజు సమక్షంలో సుఖదేవ గోస్వామి శ్రీమద్ భాగవతమును కీర్తించినప్పుడు నేను అత్యంత శ్రద్ధతో శ్రవణం చేసి ఉంటిని. అంటే మరి ఆ సౌనకాది మునులు, ఆ ఋషులు వాళ్ళంతా అడిగినటువంటి ప్రశ్నలకు మరి సూత గోస్వాముల వారు సమాధానం ఇస్తూ ఉన్నటువంటిది అది తన సొంతంగా కాకుండా మరి వారి గురువైనటువంటి సుఖదేవ గోస్వాముల వారు మరి పరీక్షిత్ మహారాజుకు చెప్తూ ఉన్నప్పుడు నేను ఆ సమయంలో ఆ భాగవత పురాణాన్ని అంటే ఆ భగవంతునికి సంబంధించినటువంటి విషయాలను శ్రద్ధతో శ్రవణం చేసి ఉన్నాను. ఆ విధంగా మహా తేజస్వియును ఘనుడు అగు సుఖదేవుని కరుణ చేత నేను శ్రీమద్ భాగవతమును అవగతనం చేసుకోగలిగినాను. మరి ఏదైతే నేను అవగతం చేసుకున్నానో, ఎందుకంటే ఆయన చెప్తారు ఇక్కడ 44వ శ్లోకంలో చెప్తారు, తత్ర కీర్తయతో విప్రేర్ష భూరి తేజసః అహం చాద్యగమం తత్ర నివిష్టతదనుగ్రహాత్ సోహం వ శ్రావయిష్యామి యథాదీతం యథామతి. ఇక్కడ ముఖ్యంగా యథాదీతం యథామతి అనేటువంటిది పదాలు చాలా ముఖ్యమైనవిగా చెప్తూ ఉంటుంటారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే అంటే యథాదీతం యథామతి, ఆయన ఏదైతే చెప్పారో దానిని ఏదైతే అవగాహన చేసుకున్నానో ఆ విషయాలను నేను ఇక్కడ చెప్తూ ఉన్నాను, నాకు అవగతమైనటువంటి విషయాలను. ఎందుకంటే మహా తేజస్వుడు ఘనుడు అయినటువంటి సుఖదేవుని యొక్క కరుణ చేత నేను మరి ఆ శ్రీమద్ భాగవతాన్ని ఏదైతే ఆ పరీక్షిత్ మహారాజుకు చెప్పబడిందో ఆ విషయాలను నేను ఆ విధంగా అవగాహన చేసుకొని దానిని యథావిధిగా మరి నేను చెప్తూ ఉన్నాను అంటూ చెప్తూ ఉన్నటువంటిది. సో ఆ క్రమంలోనే మనము ఈ 4వ అధ్యాయమైనటువంటి శ్రీ నారదుని యొక్క ఆగమనము అనేటువంటిది ఈ అధ్యాయం యొక్క పేరు. సో ఈ అధ్యాయంలో మొత్తంగా 4 విభాగాలుగా మనకి చెప్తూ ఉంటుంటారు. అందులో మొదటి విభాగము మనకి వాస్తవానికి అన్ని కూడా ప్రశ్నలు అడిగేటువంటివి ప్రశ్నలుగా. అందులో మొదటి 3 ప్రశ్నలు ఏంటంటే ఇక్కడ సౌనకాది ఆ సౌనక ఋషి అడుగుతూ ఉండేటువంటి అలాగే నైమిషారణ్యంలో వారు అడుగుతూ ఉండేటువంటి ప్రశ్నలు మొదటగా 8 మొదటి విభాగంగా సెక్షన్ ఏగా చెప్పుకోవచ్చు. అవన్నీ కూడా ప్రశ్నలుగా సౌనక ముని యొక్క ప్రశ్నలు. సో అందులో ముఖ్యంగా ఋషులు అడిగినటువంటి ప్రశ్నలు నైమిషారణ్యములు, అలాగే శ్రీల సూత గోస్వాముల వారి యొక్క సమాధానం మొదటి 3 వాటికి సంబంధించినటువంటి ప్రశ్నలు. ఆ తర్వాత 4 నుండి 7 వరకు కూడా ఆయన శ్రీమద్ భాగవతానికి సంబంధించినటువంటి ప్రశ్నలు అడుగుతూ ఉండేటువంటిది. ఆ తర్వాత ఇక పరీక్షిత్ మహారాజు గురించి అడగడము. ఆ తర్వాత 14 నుండి 15 వరకు వేదాల యొక్క విభజన. ఆ తర్వాత మరి వేదవ్యాసుల వారి యొక్క మానసికమైనటువంటి స్థితి. ఆ తర్వాత నారదముని ఆగమనము అనేటువంటివి. ముఖ్యంగా ఈ అధ్యాయంలో ఉన్నటువంటి 4 అంశాలను మనం చూసినట్లయితే, ఒకటి ముఖ్యమైనటువంటి అంశాలు, కాంటెంట్స్ ఆఫ్ దిస్ చాప్టర్, ఈ యొక్క అధ్యాయంలో ఉన్నటువంటి అంశాలను మనము గమనించినట్లయితే సౌనక ఋషి ఇంకా అడుగుతూ ఉండేటువంటి ప్రశ్నలు అనేటువంటిది మనము చూడవచ్చు. అలాగే
వ్యాసదేవులు వేదాలను విభజించినటువంటి అంశాలు, అలాగే మరి వ్యాసదేవుని యొక్క అసంతృప్తి అన్నింటినీ చేసిన తర్వాత కూడా అతని యొక్క మానసికమైనటువంటి కంపాషన్ ఆఫ్ ది వ్యాసదేవ, అలాగే నారద ముని యొక్క ఆగమనము, ఇవి 4 ముఖ్యమైనటువంటి అంశాలుగా మనకి ఈ అధ్యాయంలో కనిపించేటువంటివి. ఒకటి, సౌనక ఋషి యొక్క ఇంకా ఆయన ఫర్దర్గా అడుగుతూ ఉండేటువంటి ప్రశ్నలు. రెండవది, వ్యాసదేవుల వారి చేత వేదాలను విభజించబడినటువంటి అంశాలు. ఆ తర్వాత మూడవది మనకి ఈ అధ్యాయంలో కనిపించేటువంటిది వ్యాసదేవుల వారి యొక్క డిస్సాటిస్ఫాక్షన్, అసంతృప్తి, ఆయనలో కలిగినటువంటి అసంతృప్తి. అలాగే ఇక ఆ సందర్భంలో నారదముని ఆగమనము అనేటువంటి అంశాలను మనము ఈ అధ్యాయంలో ఉన్నటువంటి విభాగాలుగా చెప్తుంటాం. సో అందుకే మనకి ఇక్కడ సెక్షన్ ఏలో 1 నుండి 8 వరకు శ్లోకాలు, ఆ తర్వాత సెక్షన్ బిలో మనకి 9 నుండి మరి 13 వరకు చెప్తాము. ఆ తర్వాత సి అండ్ డిలో, సిలో 14 నుండి 25 వరకు, అలాగే డిలో 26 నుండి 33 చివరి వరకు 33 శ్లోకాలు కలిగినటువంటి ఇది ఈ అధ్యాయము. సో మరి ఆ విధంగా ఈ అధ్యాయాన్ని మనము విభజించుకొని అందులో మొదటి శ్లోకాన్ని చూసినట్లయితే, ఆ మొదటి శ్లోకము వ్యాసుల వారి చేత చెప్పబడుతూ ఉన్నటువంటిది. ఆ వ్యాసుల వారు ఈ విధంగా అంటూ ఉంటారు. సో అంతకుముందు అధ్యాయంలో చెప్పబడినటువంటి ఆ 44వ శ్లోకానికి కంటిన్యూషన్గా మనకి ఆ వ్యాసుల వారు చెప్తూ ఉంటారు. ఎందుకంటే అంతకుముందు అధ్యాయంలో 44వ శ్లోకంలో ఆయన సూత గోస్వాముల వారు సౌనకాది ఋషులతో పలికినటువంటి విషయాలను కొనసాగిస్తూ వ్యాసుల వారు చెప్తూ ఉండేటువంటిది. ఎందుకంటే అంతకుముందు శ్లోకంలో మరి ఆయన ఋషులను ఉద్దేశించి, నేను మా గురువైనటువంటి సుఖదేవ గోస్వాముల వారి వద్ద నుండి విన్నటువంటి అంశాలను యథాతీతం యథామతి అనేటువంటి ఆ పదాల ద్వారా ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటిది. అంటే సో మరి ఆ సూత గోస్వామి పలికినటువంటి యథాతీతం యథామతి అనేటువంటి పదాలు గొప్పగా అంచనా వేస్తాడు ఆ సౌనక ముని. సో కనుక మరి ఇక్కడ మొదటి శ్లోకములో చెప్తూ ఉన్నటువంటిది వ్యాసుల వారు చెప్తారు. ఈ విధంగా సూత గోస్వామి పలికినంతటా దీర్ఘకాల యజ్ఞ దీక్షులైతులైనటువంటి ఋషులలో శ్రేష్ఠుడైనటువంటి వాడు, వృద్ధుడు అయినటువంటి సౌనకముని అతనిని ఇట్లు సంబోధించుచు అభినందించెను అంటూ చెప్తూ ఉన్నారు. అంటే ఏ విషయాలు సూత గోస్వాములు అన్నారో ఆ విన్నటువంటి అంశాలను ఆధారంగా చేసుకొని మరి అక్కడ దీర్ఘకాలంగా దీక్షితులై నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటి ఋషులలో వృద్ధుడు శ్రేష్ఠుడు అయినటువంటి సౌనకముని గురించి చెప్తున్నారు. ఇక్కడ సౌనకముని మరి ఆ సూత గోస్వాముల వారిని ఈ విధంగా సంబోధించుచు అభినందించాడు అంటూ చెప్తున్నారు మొదటి శ్లోకంలో. సో ఎందుకంటే మనకి శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తారు, ఏదైనా ఒక సభలో మరి ఆ సభను ఉద్దేశించి మాట్లాడేటువంటి వక్తను గురించి అభినందించేటప్పుడు సభా అధ్యక్షులు ఉంటారు. మనం ఏదైనా ఒక సమావేశాన్ని ఏర్పాటు చేసుకుంటే సమావేశానికి అధ్యక్షత వహించవలసినదిగా ఒకరు వస్తారు. ఆ తర్వాత దానిలో వక్త వేరు ఉంటారు. మరి ఇక్కడ మరి ఆ నైమిషారణ్యంలో ఆ ఋషులు సమావేశమై కూర్చున్నటువంటి సందర్భంలో మరి ఆ సభకు అధ్యక్షుడిగా ఉన్నటువంటి వాడు ఎవరు అంటే ఆ ఋషులలో శ్రేష్ఠుడైనటువంటి వాడు, వృద్ధుడైనటువంటి వాడు సౌనకముని సభాధ్యక్షులుగా ఉన్నటువంటిది. అందుకే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, మరి అలా మరి ఆ వక్తను గురించి ఎవరైనా మాట్లాడాలి, అభినందించాలి అని అంటే ఆయనకు కొన్ని యోగ్యతలు ఉండాలి. అటువంటి వాడే
సభాధ్యక్షుడు, ఆ సభాధ్యక్షుడికి ఉండవలసినటువంటి లక్షణాలను మనకి చెప్తూ ఉంటుంటారు. సో ఆ లక్షణాలను గురించి మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు. హరే కృష్ణ. 1 minute. ఇది సో ఈ మొదటి శ్లోకంలో క్వాలిఫికేషన్స్ ఆఫ్ ది సౌనక ఋషి యాజ్ ద లీడర్ ఆఫ్ ది సేజెస్ ఇన్ ద నైమిషారణ్య అంటూ సౌనక ముని మరి అధ్యక్షతన అక్కడ జరుగుతూ ఉన్నటువంటిది. సో మరి ఆయన సభాధ్యక్షులుగా ఉండడానికి, అలాగే వక్తను అభినందించడానికి అతనికి ఉన్నటువంటి అర్హతలను మనకి ఇక్కడ చెప్తూ ఉన్నారు. ఎందుకంటే ఆ వక్తను గురించి ఉద్దేశించి మాట్లాడేటువంటి వ్యక్తికి, అంటే సభాధ్యక్షుడికి అతడు వయసులో పెద్దవాడై ఉండాలి అని చెప్తారు. అంతేకాకుండా బహువిద్యా విశారదుడు ఉండడం అనేటువంటిది అతనికి కావలసినటువంటిది, దాన్ని చేయగలిగేటువంటి. అందుకే వృద్ధ ఎల్డర్లీ పర్సన్ గా చెప్తున్నారు. అలాగే కులపతి వాళ్ళందరినీ కూడా లీడ్ చేయగలిగేటువంటి వాడు. అలాగే మరి ఆ భావర్చ అని చెప్తున్నారు, అంటే బహు విద్యా విశారదుడై ఉండవలెను అనేటువంటి చెప్తున్నారు. ఇక్కడ ఉన్నటువంటి మరి ఈ సమావేశంలో, ఆ సౌనకాది మునుల సమావేశంలో మరి అక్కడ ఉన్నటువంటి పెద్దవాడు సౌనక మునికి ఆ విధమైనటువంటి అన్ని అర్హతలు అతనికి ఉన్నటువంటిదిగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఈ యోగ్యతలన్నింటినీ కూడా అతడు కలిగి ఉన్నాడు కనుకనే అక్కడ ఆయన ఆ సభకు అధ్యక్షులుగా ఉన్నటువంటి వాడు. ఆ విధంగా ఉన్నటువంటి ఆయన వారికి ఇంతకు ముందు వివరించినటువంటి సూత గోస్వాముల వారిని గురించి ఆయన మాట్లాడగలిగేటువంటి అర్హత ఉన్నది అని చెప్తున్నారు. అందుకే ఆ సౌనక ముని సూత గోస్వాముల వారి గురించి మాట్లాడుతూ ఉన్నటువంటి విషయం. ముఖ్యంగా శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, ఈ భగవద్గీత, భాగవతము వంటివి మరి ప్రామాణికులైనటువంటి వాళ్ళ నుండి, ఒక ప్రామాణికమైనటువంటి ఆచార్యుడి నుండి ప్రామాణికమైనటువంటి శిష్యులైనటువంటి వారు లేదా వినేటువంటి శ్రోత కూడా ప్రామాణికుడిగానే ఉండాలి అని చెప్తారు. మరి ఇక్కడ వక్త మరియు శ్రోతలు అందరూ కూడా ప్రామాణికులైనటువంటి వాళ్ళే నైమిషారణ్యంలో సమావేశమై ఉన్నటువంటిది. సో కనుకనే మరి ఇక్కడ ఈ సంభాషణలు ఎటువంటి కష్టం లేకుండా స్మూత్ గా జరుగుతూ ఉన్నటువంటి చెప్తున్నారు. ఇవన్నీ కూడా మరి ఆధ్యాత్మిక వాళ్ళు సమావేశమైనటువంటిది కూడా అదే, ఆ భగవంతుని గురించి తెలుసుకోవడానికి అడుగుతూ ఉంటారు. మరి కృష్ణ భగవానుడు తన స్వధామానికి వెళ్ళిన తర్వాత మరి ఈ ధర్మము ఎవరిని ఆశ్రయించినది అనేటువంటిది వాళ్ళు అడిగినటువంటి ప్రశ్నలు. సో కాబట్టి మరి ఇక మనకి 2వ శ్లోకంలో ఆ సౌనక ముని అడుగుతుంటాడు. సౌనక ఉవాచ సూత సూత మహాభాగా వదనో వదతాం వర కథాం భాగవతీం పుణ్యాం యదాహ భగవాన్ చుకః. సో సౌనక ముని ఈ విధంగా పలుకుతూ ఉన్నారు. సూత సూత, ఓ సూత గోస్వామి అంటూ ఆ సూత గోస్వాముల వారిని ఆ విధంగా సంబోధిస్తూ, మహాభాగుడవైన నీవు వక్తలలో అత్యంత శ్రేష్ఠుడవు కనుక ఘనుడును పరమ శక్తిమంతుడును అగు శ్రీ సుఖదేవ గోస్వామి పలికిన శ్రీమద్ భాగవత పవిత్ర కథను దయతో మాకిప్పుడు వినిపింపుడు అంటూ ఆయన అడుగుతూ ఉన్నటువంటిది.
సో ఎందుకంటే అంతకుముందు కూడా సూత గోస్వాములు వారు చెప్పారు, నేను ఏదైతే మా గురువు గారి దగ్గర నుండి అంటే సుఖదేవ గోస్వాముల వారి నుండి విన్నానో, ఏదైతే అవగమనం చేసుకున్నానో ఆ విషయాలను నేను ఇప్పుడు మీకు చెప్తాను అని చెప్పారు. కాబట్టి సో మరి ఆ విధంగా అక్కడ సమావేశంలో ఉన్నటువంటి సౌనక ముని సూత గోస్వాముల వారిని ఈ విధంగా అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే మరి ఆ సూత గోస్వామి వారి యొక్క క్వాలిఫికేషన్స్ ని, అలాగే సుఖదేవ గోస్వాముల వారిని గురించి కూడా ఇక్కడ కీర్తిస్తూ ఉన్నటువంటి జరుగుతుంది. సో సౌనక ముని అంటూ ఉన్నాడు సూత గోస్వాముల వారితో, ఓ సూత గోస్వామి, మహాభాగుడవైన నీవు వక్తలలో అత్యంత శ్రేష్ఠుడవు. అంటే ఇక్కడ సుఖదేవ గోస్వాముల వారు పలికినటువంటి శ్రీమద్ భాగవత పవిత్ర కథను శ్రవణం చేయవలనటువంటి ఉత్సాహంతో వాళ్ళు మరియు ఆ ఇతర అక్కడ ఉన్నటువంటి ఋషులందరూ కూడా మరి ఎంత ఆ ఉత్సాహంతోనే, ఆ ఆనందంతో సూత గోస్వాముల వారిని 2 సార్లు సూత అని సంబోధించుచున్నాడు అనేటువంటిది శ్రీల ప్రభుపాదులు వారు చెప్తారు. మరి ఆ విధంగా ఆయన మహాభాగుడు అయినటువంటి వాడు, అలాగే వక్తలలో మాట్లాడగలిగేటువంటి విషయాలలో అత్యంత ఘనుడైనటువంటి వాడు అని ఇక్కడ సూత గోస్వాముల వారిని కీర్తిస్తూ ఉన్నారు. మరి నీవు ఆ మహాగణుడు అంటే వక్తలలో గనుడైనటువంటి వాడు, పరమశక్తిమంతుడు అయినటువంటి శ్రీ సుఖదేవ గోస్వాముల వారు పలికినటువంటి భాగవత కథను మాకు తెలియజేస్తానన్నావు కదా, ఆ కథని ఇప్పుడు మాకు దయతో తెలియచేయండి అంటూ ఆయన మరి ఇక్కడ సుఖదేవ గోస్వాముల వారిని కూడా కీర్తిస్తూ అడిగినటువంటి విషయాన్ని మనం చూస్తాం. ఎందుకంటే ఆ శ్రీమద్ భాగవత ప్రవచనకు సుఖదేవ గోస్వాముల వారు తప్ప ఇతరెవరు కూడా ప్రామాణికులు కారు అనేటువంటి విషయాన్ని మనకి భాగవత పఠనం చేస్తూ ఉన్నటువంటి భాగవత శ్రవణం ద్వారా తెలుస్తూ ఉంటుంది. సో కాబట్టి మరి మాయావాదులు, నిరాకారవాదులు లాగా ఉండదు ఇక్కడ సుఖదేవ గోస్వాముల వారు చెప్పినటువంటిది. ఎందుకంటే శ్రీల ప్రభుపాదులు వారు చెప్తారు, శ్రీమద్ భాగవత అర్థాన్ని వాళ్ళు మాయావాదులు ధనార్జన పరులై వచనాలు చేస్తూ ఉంటుంటారు. కానీ ఇక్కడ సుఖదేవ గోస్వాముల వారు మరి ఇది మానవాళికి ఉపయోగపడే విధంగా, మానవులను ఉద్ధరించే విధంగా, అజ్ఞాన అంధకారంలో ఉన్నటువంటి జీవులను ఉద్ధరించే విధంగా, వెలుగుని ప్రసాదించే విధంగా శ్రీమద్ భాగవతాన్ని, ఆయన భాగవత పురాణాన్ని చెప్పినారు అనేటువంటిది మనకు చెప్పబడుతూ ఉంది. అందుకే ఆ సుఖదేవ గోస్వామి పంతాలోనే శ్రీమద్ భాగవతము ప్రవహించినప్పుడు అది వినేటువంటి మరి అంటే చెప్పేటువంటి వాళ్ళైనా, వక్తైనా, అలాగే వినేటువంటి వాళ్ళకైనా అది ఎంతో ఆనంద భాగంగా ఉంటుంది అని చెప్తారు. ఆ క్రమంలోనే ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ, సుఖదేవ గోస్వామి పంతాలోనే శ్రీమద్ భాగవతమును ప్రవశించుటకు సిద్ధపడినటువంటి వక్త సుఖదేవుడు మరియు అతని ప్రతినిధి అయినటువంటి వాని నుండి శ్రవణం చేయుటకు సిద్ధపడినటువంటి శ్రోతలు మాత్రమే శ్రీమద్ భాగవతం యొక్క దివ్య చర్చల యందు ప్రామాణికమైనటువంటి భాగస్వాములు కాగలరు. అంటే ఇక్కడ వక్తకు అలాగే శ్రోతకు ఉండవలసినటువంటి లక్షణాలను ఇంతకుముందు కూడా చెప్పినటువంటివి మరలా ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. సో అంటే ఈ భాగవతాన్ని ఎప్పుడు కూడా, ఈ అమల పురాణమైనటువంటి భాగవతాన్ని మనము భౌతికమైనటువంటి ఫలాపేక్షతో ఏదో వినాలి, విని 4 ప్రశ్నలు అడుగుతారు, ప్రశ్నలకు సమాధానం రాయాలి అనే ధోరణిలో కాదు వినవలసినటువంటిది. సో మీకు అందుకే మొదటి నుంచి చెప్తూ ఉన్నాం, శ్రీల ప్రభుపాదుల వారు ఎంతటి విషయాలను మనకి ఇందులో తెలియజేస్తూ ఉన్నారు. సో ఇక్కడ మరి సూత గోస్వాముల వారు వారి గురువైనటువంటి సుఖదేవ గోస్వాముల వారు ఇచ్చినటువంటి అదే యథాతీతం యథామతి
ఆయన్ని ఏదైతే చెప్పారో ఆ విషయాలను యథాతథంగా నేను చెప్తున్నాను అని సిద్ధపడ్డారు సూత గోస్వాముల వారు. మరి ఇక్కడ ఉన్నటువంటి వాళ్ళు కూడా అదే విషయాలను యథావిధిగా వినడానికి ఇష్టపడి ఉన్నటువంటి వాళ్ళు శ్రోతలు, ఆ బ్రాహ్మణులు, ఋషులు, సౌనక ఋషులాదుల వంటి వారు. సో మరి ఇంకా మనకి ఆ ముఖ్యంగా 2వ శ్లోకంలో చెప్పబడినటువంటి అంశాలలో కూడా సో అలాగే మనకి ఆ 10వ స్కందంలో శ్రూత గోస్వాముల వారు చెప్పినటువంటి, సుఖదేవ గోస్వాముల వారు చెప్పినట్టు అంతకుముందు కూడా మనం చూసినటువంటి ఆ విషయాలను చూస్తాం కదా. సో ఆ విధంగా మరి ఇంకా ఆ సౌనక ఋషి అడుగుతాడు సూత గోస్వాముల వారిని, కస్మిన్ యుగే ప్రవృత్తేయం స్థానే వాకేన హేతునా కుత సంచోదిత కృష్ణ కృతవాన్ సంహితాం ముని. సో ఇంకా ఆ సౌనక ఋషి సూత గోస్వాముల వారితో ఈ విధంగా అంటుంటాడు, ఈ శ్రీమద్ భాగవతము ఏ సమయమునందు మరియు ఎచ్చట తొలుత ప్రారంభించబడినది. అందుకే మనకు మొదటి ప్రశ్నలలో భాగవతం యొక్క హిస్టరీ గురించి, భాగవత చరిత్ర గురించి అడుగుతూ ఉన్నటువంటిది. సో అందుకే 3వ శ్లోకంలో ఆయన సౌనక ముని అడుగుతూ ఉన్నారు సూత గోస్వాముల వారిని, ఈ శ్రీమద్ భాగవతము ఏ సమయమునందు మరియు ఎచ్చట తొలిత ప్రారంభించబడినది అంటూ, అదియునుగాక ఏ కారణం చేత ఇది ఆరంభించబడినది. ఈ సంహితను రచించుటకు మహాముని అయిన కృష్ణ ద్వైపాయన వ్యాసుడు ఎవరి నుండి స్ఫూర్తిని పొందియుండెరి. సో చూడండి, ఇక్కడ ఆయన వినడానికి ఇష్టపడ్డటువంటి వాళ్ళు అదే సమయంలో వారు ఏమి వినడానికి ఇష్టపడ్డారో, వారు ఏవైతే ప్రశ్నలు అంతకుముందు అడిగారో ఆ విషయాలను రాబట్టుకునే విధంగానే వారు వినమ్రంతో ప్రశ్నలు అడుగుతూ చెప్తూ ఉన్నటువంటిది ఇక్కడ. అందుకే ఆయన ఆ సౌనక ముని సూత గోస్వాముల వారితో ఈ శ్రీమద్ భాగవతం ఏ సమయమునందు ఎచ్చట తొలుత ప్రారంభించబడినది, అంతేకాకుండా అది ఎచ్చట తొలుత ప్రారంభించబడింది కాకుండా ఎందుచేత అది ప్రారంభించబడినది అంటే కారణం ఏంటి, శ్రీమద్ భాగవతము రావడానికి కారణం ఏంటి, మరి ఈ సంహితను రచించుటకు మహాముని అయినటువంటి కృష్ణ ద్వైపాయనుల వారు, ఎందుకంటే భగవంతుని యొక్క ఒక అంశగా చెప్తూ ఉంటారు, ఆయన యొక్క అంశగానే కృష్ణ ద్వైపాయనుడుగా చెప్పబడేటువంటి ఆ వ్యాస మహర్షి ఎవరి నుండి స్ఫూర్తిని పొంది ఉన్నారు అంటూ ఆ సౌనక ఋషి సూత గోస్వాముల వారిని అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే శ్రీమద్ భాగవతము శ్రీల వ్యాసదేవుల వారి యొక్క ముఖ్యమైనటువంటి రచన అయినందువలన సౌనకముని ఆ విషయాలను అనేకమైనటువంటి ప్రశ్నలుగా అడుగుతూ ఉన్నారు అని చెప్తూ ఉన్నారు. సో సామాన్య జనానికి మరి ఈ విషయాన్ని గూర్చి విచారణ జ్ఞానపూర్ణాలు, యోగ్యాలు అయి ఉన్నటువంటి విషయాలను మనం తెలుసుకోవడానికి ఉన్నటువంటి విషయాలను ఆయన అడుగుతూ ఉన్నటువంటివి. సో ఇంకా అడుగుతూ ఉన్నారు ఆయన. ఆ సౌనక ఋషి సూత గోస్వాముల వారిని ఇంకా కొనసాగిస్తూ, మరి ఆ వ్యాసదేవుల వారి యొక్క తనయుడు, గొప్ప భక్తుడు, సమదర్శి, నిర్వికల్పుడైనటువంటి అతడు, సదా ఏకాంత మతుడైనటువంటి వాడు కదా, మరి సమస్త భౌతిక కార్యాలకు పరుడైనటువంటి అతడు గూఢంగా నున్నందున బాహ్యమునకు జడున వలె గోచరించును. ఎందుకంటే ఆ సుఖదేవ గోస్వాముల వారు ముక్త పురుషులు. ఆ కారణం చేత ఆయన మాయాశక్తి వలలో పడకుండా ఉండడానికి సదా అతడు సావధానుడై ఉన్నటువంటి విషయం. సో ఆయన గురించి ఆయన జన్మ తీసుకున్నటువంటి సందర్భంలో కూడా మనం చూస్తాం. మరి వ్యాసుల వారి యొక్క భార్య గర్భంలోనే ఆయన కొంతకాలం ఉన్నటువంటి వాడు ఉండి బయటకు వస్తే ఎక్కడ ఈ మాయ
ఆయనని ఆవరిస్తుందో, ఈ మాయా బంధనాలలో ఆయన చిక్కుకుంటాడో, ఈ మాయా శక్తులు వలలో ఎక్కడ పడతాడో అనేటువంటి విషయంతో ఆయన బయటకు రావడానికి సంకోచిస్తూ ఉన్న సందర్భంలో సాక్షాత్తు ఋషికేశుడైనటువంటి మరి తన యొక్క బాహ్య శక్తి ద్వారా ఈ భౌతిక జగత్తునంతని కూడా ఈ మాయాశక్తిని తన ఆధీనంలో ఉంచుకున్నటువంటి కృష్ణ భగవానుల వారి అనుగ్రహం ద్వారానే ఆయన బయటకు వచ్చినటువంటి వాడు. సో కనుక ఆయన ముక్త జీవులుగా చెప్తూ ఉన్నటువంటి వాడు. సో కాబట్టి ఆయన సదా సావధానుడై ఉన్నటువంటి వాడు. మరి ముక్త జీవులు మనకి భగవద్గీతలో చెప్తుంటారు, ముక్త జీవులు బద్ధ జీవులు. ముక్తుడైనటువంటి వాడు సదా ఆధ్యాత్మిక ఉన్నతి మార్గాన్నే పయనిస్తూ ఉంటుంటారు అని చెప్తుంటారు. కానీ బద్ధ జీవులు ఈ దేహాత్మ బంధనాలలో ఉంటూ నాది నేను కుటుంబ వ్యవస్థలో పలు విధాలైనటువంటి కలాపాలలో నిమగ్నులై ఉంటూ ఉంటారు. కానీ ముక్త పురుషులు ఈ విషయాలకు దూరంగా ఉండేటువంటి వాళ్ళు, ఆత్మానుభవం నందు వాళ్ళు స్థిరులై ఉన్నటువంటి వారు కనుక ఈ భౌతిక విషయాలకు, ఈ భౌతికత్వము పట్ల ఉపేక్ష వహించి ఉంటారు అని చెప్తారు. సో మరి అటువంటి విషయాలనే మనకి ఇక తదుపరి శ్లోకాలలో చెప్తారు. మరి ఇంకా సౌనక ఋషి అడుగుతాడు, మరి శ్రీల వ్యాసదేవులు వారు తన తనయుని అనుసరించుచు వెళుతూ ఉన్నప్పుడు నగ్నంగా జలకమాడుతూ ఉన్నటువంటి సుందరులైనటువంటి దేవతాశ్రీలు అతడు నగ్నంగా లేకున్నను వెంటనే వస్త్రములను ధరించిరి. కానీ అతడు తనయుడు తమ ఎదుటగా ప్రయాణించినప్పుడు వారు అలా ప్రవర్తించలేదు. మరి ఈ విషయం గురించి వ్యాసదేవుడు ప్రశ్నించగా అతని తనయుడు పవిత్రుడనియు స్త్రీ పురుష భేదములను గాంచని వాడనియు ఆ యువతులు ప్రత్యుత్తరం ఇచ్చిరి. కానీ వ్యాసదేవుడు అట్టి భేదభావములను చూపి ఉండెను అంటూ ఇక్కడ ముఖ్యంగా అంటే జ్ఞానులకు ఆత్మానుభూతి పొందినటువంటి వారికి ఉండేటువంటి భేదాన్ని ముఖ్యంగా ఈ శ్లోకాల్లో మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. ఎందుకంటే సౌనక ఋషి అడుగుతారు, దృష్ట్వానుయాంతమృషిమాత్మ జపప్యనగ్నం దేవ్యో హ్రియా పరిదద్దుర్న సుతస్య చిత్రం తద్వీక్ష్య పృచ్చతి మునౌ జగదుస్తవాస్తి స్త్రీ పుంవిధానతు సుతస్య వివిక్త దృష్టే. సో కాబట్టి మరి ఆ వ్యాసదేవుల వారు, ఎందుకంటే సుఖదేవ గోస్వాముల వారు వ్యాసుని యొక్క ఆశ్రమం నుండి వెళ్ళిపోతూ ఉంటాడు. వెంటనే ఆ వెళ్ళిపోతూ ఉన్నటువంటి సమయంలో అంతకుముందు మనం చూసినట్లుగా హా పుత్ర అంటూ ఆయన వెంట పడుతూ ఉంటాడు. కానీ ఏమీ సమాధానం ఇవ్వకుండానే ఆయన వెళ్తూ ఉంటారు అని చెప్తారు. సో మరి ఆ సందర్భంలో ఇక్కడ ఒక దృశ్యాన్ని మనకి చెప్తూ ఉన్నారు. ఆ విధంగా సుఖదేవ గోస్వాముల వారిని అనుసరిస్తూ వ్యాసదేవుల వారు వెళుతూ ఉన్నప్పుడు మరి ఆ సరోవరంలో సుందరులైనటువంటి దేవతా స్త్రీలు నగ్నంగా స్నానమాడుతూ ఉన్నటువంటి పరిస్థితి. ఆ సందర్భంలో మరి వ్యాసుల వారు నగ్నంగా లేకున్నప్పటికీ కూడా వాళ్ళు లేచి వెంటనే వారి యొక్క వస్త్రాలను ధరించారు. కానీ అంతకుముందు సూత గోస్వాముల వారు వెళుతూ ఉన్నప్పుడు, ఆ పక్క నుంచే వెళుతూ ఉన్నప్పటికీ కూడా వారు ఆ విధంగా ప్రవర్తించలేదు. సో మరి ఈ విషయాన్ని గూర్చి వ్యాసుల వారు కుతూహలంతో ఆ దేవతా స్త్రీలను అడుగుతాడు. అడిగినప్పుడు వారు చెప్పినటువంటి సమాధానం, మీ యొక్క పుత్రుడు పవిత్రుడు అని, స్త్రీ పురుష భేదాలను గాంచనవాడు అని ఆ దేవతా స్త్రీలు, యువతులు, సుందర స్త్రీలు సమాధానం ఇచ్చారు. మరి వ్యాసదేవుడు అట్టి భేదభావములను చూపియుండెను. ఎందుకంటే ఇతడు గృహస్థుడుగా ఉన్నటువంటి వాడు. ఎందుకంటే ఇక్కడ చెప్తారు, శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు,
పండితుడైనటువంటి వాడు తన ఆధ్యాత్మిక దృష్టి కారణంగా విద్య వినయ సంపన్నుడైనటువంటి బ్రాహ్మణుని యందును చండాలుడు అంటే సునక మాంసం ఆ కుక్క మాంసం తినేటువంటి వాడి యందును కూడా, అలాగే గోవునందైనా సునకమునందైనా సమదృష్టిని కలిగి ఉంటాడు. మనకి భగవద్గీతలో చెప్పబడినటువంటి విషయాన్ని ఇక్కడ గుర్తు చేస్తూ ఉన్నారు. పండితుడైనటువంటి వాడు విద్యా వినయాలు కలిగినటువంటి బ్రాహ్మణుడినైనా చండాలుడినైనా ఒకే దృష్టితో చూస్తాడు, గోవునైనా సునకమునైనా ఒకే దృష్టితో చూస్తాడు అనేటువంటిది చెప్తున్నారు. మరి ఇక్కడ శ్రీల సుఖదేవ గోస్వామి అటువంటి దివ్యస్థితిని పొందినటువంటి వాడు కనుక ఆయనకి స్త్రీ పురుష భేదము ఆయన గాంచలేడు అనేటువంటి చెప్తున్నారు. కనుక ఆ ఇక్కడ ఆ విధంగా వారి ప్రవర్తించడానికి గల కారణాన్ని చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆయనకు స్త్రీ పురుష భేదాలు, అతని యొక్క మనసునందు ఆ స్త్రీ పురుష భేదాలు లేనటువంటివి, అందరిలో కూడా ఆత్మను మాత్రమే దర్శించగలిగేటువంటి ఆత్మానుభూతి పొందినటువంటి ఆత్మారాముడుగా సుఖదేవ గోస్వామిలో ఉన్నటువంటిది. ఎందుకంటే సుఖదేవ గోస్వాముల వారు 16 ఏండ్ల ప్రాయము కలిగినటువంటి యువకుడు. మరి ఆ యువకుడు నవయౌవనవంతుడుగా ఉన్నటువంటి యువకుడు మరి నగ్నంగా ఉన్నప్పటికీ కూడా ఆ యువతులు మరి వారు కూడా ఆ సరస్సులో నగ్నంగా ఉండి కూడా ఆ సుఖదేవ గోస్వాముల వారిని గురించి ఏ విధంగానూ ఆలోచించలేదు. ఎందుకంటే ఆయన గురించి వారు ఎరిగినటువంటి వాళ్ళు అనేటువంటి చెప్తున్నారు. కానీ ఎప్పుడైతే వ్యాసుల వారు ఎదురుగా వస్తూ ఉన్నారో వెంటనే వారు వస్త్రాలు ధరించిన కారణము, ఎందుకంటే శ్రీల వ్యాసదేవుల వారు గృహస్థునుగా ఉన్నటువంటి వాడు. సో కాబట్టి వాస్తవానికి ఆ యువకులు వ్యాసుల వారికి పుత్రికలు లేదా మనమరాళ్ళు వంటి వయస్సులో వారు ఉన్నటువంటి వారు. సో కాబట్టి సంఘ మర్యాదను అనుసరించి వాళ్ళు ఆ విధంగా ప్రవర్తించారు అనేటువంటిది ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది. ఈ స్త్రీ పురుష భేదాలు అనేవి మనకు ఒక బాహ్య తొడుగులు, ఆత్మకు ఉన్నటువంటి బాహ్య తొడుగులు మాత్రమే. ఎందుకంటే స్త్రీకి పురుషుని పట్ల, పురుషుడికి స్త్రీ పట్ల ఆకర్షణ కలిగే విధంగా ఈ భౌతిక జగత్తులో ఉండేటువంటి ఒక తొడుగులు మాత్రమే అని చెప్తూ ఉన్నారు. ఎలాగైతే ఈ దేహము అనేటువంటిది ఆత్మకు ఉండేటువంటి తొడుగు, సో ఈ జీవులన్నీ కూడా ఈ సృష్టిలో 84 లక్షల రకాలుగా ఉండేటువంటి జీవులన్నిట్లో కూడా అది. సో అన్నిట్లో ఇక్కడ సుఖదేవ గోస్వాముల వారు సర్వజీవులు ఆత్మస్వరూపులుగానే చూడగలిగినటువంటిది. అటువంటి ఆధ్యాత్మిక దృష్టియే ముక్త స్థితి అని చెప్తున్నారు. శ్రీల సుఖదేవ గోస్వాముల వారు అటువంటి దివ్యమైనటువంటి ముక్త స్థితిని పొంది ఉన్నటువంటి వాడు. ఇక్కడ శ్రీల వ్యాసదేవుల వారు కూడా మరి ఆ విధంగా ఆధ్యాత్మిక స్థితిని పొంది ఉన్నప్పటి వాడు అయినప్పటికీ కూడా అతడు గృహస్థుడైనటువంటి కారణంగా మరి వర్ణాశ్రమ ధర్మాన్ని అనుసరించి ఆ కట్టుబాటుగా అతడు ముక్త పురుషుడిగా నటించట్లేదు అనేటువంటిది ఇక్కడ మనకి శ్రీల ప్రభుపాదులు వారు చెప్తారు. ఇంకా మరి ఆ సౌనక ఋషి అడుగుతూ ఉన్నటువంటి వాటిలో ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి ఇంకా అడుగుతాడు ఆయన, కథమాలక్షిత పౌరైః సంప్రాప్త కురుజాంగలాన్ ఉన్మత్త మూక జడవద్విచరన్ గజసాహ్వయే. మరి ఇంకా ఆయన అడుగుతూ ఉన్నాడు, కురుజాంగల ప్రాంతమునందు, మరి ఇక్కడ ఆ కురుజాంగల ప్రాంతములో సంచరించిన పిదప అస్తినాపురమున ప్రవేశింపగా ఉన్మత్తుడును మూగవాడును జడును వలె గోచరించువాడును అగు అతనిని, అంటే ఆ శ్రీల సుఖదేవ గోస్వాముల వారిని, అంటే వ్యాసుల వారి యొక్క కుమారుడైనటువంటి సుఖదేవ గోస్వాముల వారిని జనులు ఎలా గుర్తించారు?
అతడు ఆత్మారాముడు అని, దివ్య స్థితిలో ఉన్నాడు అని ఆయనను ఎలా గుర్తించారు ఈ జనులు అంటూ అడుగుతూ ఉన్నటువంటి మరికొంత ప్రశ్నలు ఆయన ఇక్కడ అడుగుతూ ఉన్నటువంటిది. సో ముఖ్యంగా ఈ ఆయన చేరినటువంటి మొదటగా కురుజాంగల ప్రాంతంలో ఉన్నటువంటి ఆయన ఆ తర్వాత మరి ఎవరు పరీక్షిత్ మహారాజును కలిసిన సందర్భంలో హస్తినాపురం వైపుకు ప్రయాణించినటువంటి సందర్భము. మరి వాస్తవానికి సుఖదేవ గోస్వాముల వారు బాహ్యానికి ఉన్మత్తుడుగాను, మూగవాడుగాను, జడును వలె గోచరిస్తూ ఉండేటువంటి వాడు కదా. మరి అటువంటి వానిని జనులు ఎలా గుర్తించారు సుఖదేవ గోస్వాముల వారిని అని చెప్తున్నారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తున్నటువంటిది, హస్తినటువంటి రాజు ప్రథమంగా నిర్మించినందున ప్రస్తుతం ఉన్నటువంటి ఢిల్లీ నగరం హస్తినాపురం ఏదైతే పాండవుల రాజధానిగా ఉన్నటువంటి ఆ పూర్వకాలం హస్తినాపురంగా పిలువనటువంటి మరి ఆ కురుజాంగల ప్రాంతం ఏదైతే మరి వ్యాసదేవుల వారు ఉన్నారో, పితృడు గృహాన్ని వీడిన పిమ్మట సుఖదేవుల వారు ఒక పిచ్చివాని వలె సంచరించుతున్న కారణంగా మరి జనులు ఆయన యొక్క దివ్యస్థితిని అర్థం చేసుకోలేక ఒక పిచ్చివాడు, ఒక మూగవాడు, ఒక జడును వలె వారిని మొదట కొంతమంది భౌతికంగా కామ్యకర్మలు రతులైనటువంటి వారు ఆయనని ఆయన యొక్క దివ్యమైనటువంటి స్థితిని తెలుసుకోలేనటువంటిది. సో కనుకనే ఇక్కడ ఆయన సంచరిస్తూ ఉన్నప్పుడు, ఆయన చూస్తూ ఉన్నప్పుడు ఆయన యొక్క దివ్యత్వాన్ని తెలుసుకోలేకపోయినటువంటిది. కనుకనే ఇక్కడ శ్రీల ప్రభుపాదుల వారు చెప్తారు, సాధువైనటువంటి వాణిని చూడడం ద్వారా కాకుండా అతని యొక్క భౌతికమైన, చూడడం అంటే ఇక్కడ మనం అర్థం చేసుకోవాల్సినది అతని యొక్క భౌతికమైనటువంటి స్థితి కాకుండా వినడం ద్వారా, అంటే అతనిలో ఉన్నటువంటి జ్ఞానం, అతనిలో ఉన్నటువంటి ఆధ్యాత్మిక దివ్య దృష్టి విషయాలను వినడం ద్వారానే మనము చేసుకోవాలి అని చెప్తారు. అంటే దర్శనం కొరకు గాక శ్రవణం కొరకే సాధు పురుషుని సమీపించవలెను అని చెప్తూ ఉన్నారు. మరి శ్రీకృష్ణ భగవానుని యొక్క దివ్య లీలలపై ప్రవశింపగల సాధు మహాత్ముడే శ్రీ సుఖదేవ గోస్వామి. మరి ఆయన సామాన్య జనుల విపరీత భావనలను ఎన్నడూ కూడా సంతృప్తపరచలేదు. ఎందుకంటే మరి సాధువు అనేటువంటి వాడు ఈ జనులకు భౌతికమైనటువంటి లాభాపేక్షకు భౌతిక విషయాలను పొందే విధంగా భౌతిక విషయాల యొక్క ఆసక్తిని పెంచకూడదు అని చెప్తారు. మరి ఇక్కడ సుఖదేవ గోస్వాముల వారు శ్రీమద్ భాగవతాన్ని ప్రవచించి ఆయన ఏదో ఇప్పుడు సన్యాసులు కొంతమంది చేసే విధంగా ఇంద్రజాలాలు ప్రదర్శిస్తూ, మాయను ప్రదర్శిస్తూ చూపించలేదు. ఆయన బాహ్యానికి ఒక జడులాగా, మూగవాణిలాగా, ఒక ఉన్మత్తులాగా గోచరించినప్పటికీ కూడా ఆయన యొక్క స్థితి పరమోన్నతమైన ఆధ్యాత్మిక వేత్తగా ఆయన ఉన్నటువంటి విషయాన్ని ఇక్కడ చెప్తూ ఉన్నారు. మరి ఇంకా కొనసాగిస్తూ సౌనక ఋషి సూత గోస్వాముల వారిని అడుగుతున్నారు, కథం వా పాండవేయస్య రాజర్షైర్మునినా సహ సంవాద సమభూతాత యత్రైషా సాత్వితి శృతి. సో మరి అటువంటి సుఖదేవ గోస్వామిని పరీక్షిత్ మహారాజు కలియుట ఎట్లు సంభవించను? ఆ కలయిక వలననే వేదముల దివ్య సారమైనటువంటి అమల పురాణమైనటువంటి శ్రీమద్ భాగవతమును కీర్తించుటకు అతనికి అవకాశము కలిగెను కదా అంటే సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజుని కలవడం ఎలా సంభవించినది అనేటువంటిది ఇక్కడ సౌనక ఋషి అడిగినటువంటి ప్రశ్న. ఆ కలయిక వలనే కదా వేదాల యొక్క దివ్య సారమైనటువంటి, సమస్త వేదాల యొక్క సారమైనటువంటి శ్రీమద్ భాగవతము అవతరించినది. ఆ విధంగా ఆయన భాగవతాన్ని కీర్తించడానికి అవకాశం కలిగినది కదా అంటూ ఆ సౌనక ఋషి అడుగుతూ ఉన్నటువంటిది. మరి ఇక్కడ శ్రీమద్ భాగవతము వేదాల యొక్క సారంగా తెలుపబడినటువంటిది. అందుకే
ఆయన అంటూ ఉన్నటువంటి సంస్థంలో సంవాద ఆ సంవాదం ఏదైతే జరిగినటువంటి దాన్ని ఆ వేదాల యొక్క సారమైనటువంటిది మరి ఇక్కడ చెప్పబడుతున్నటువంటి అంటే శ్రీమద్ భాగవతము సమస్త వేదాల యొక్క సారము. మరి కొందరు అప్రామాణికులైనటువంటి వారు భౌతిక లాభాల కోసం ప్రవచించేటువంటి వాళ్ళు కొంతమంది ఇది ఒక కట్టుకథగా చెప్తూ ఉంటుంటారు. మరి అలాంటి వారు తలచే విధంగా ఇది కట్టుకథ కాదు, ముక్త పురుషుడైనటువంటి శ్రీ సుఖదేవ గోస్వామి ద్వారా పలుకబడినటువంటి వేద మంత్రం. అందుకే ఇది సుఖ సంహిత అని పిలువబడుతూ ఉండేటువంటిది అని చెప్తున్నారు. సో మరి ఇటువంటి ఆ సుఖ సంహిత మనకి ఏ విధంగా వచ్చినటువంటిది అనేటువంటిది ఆ సౌనక ఋషి అడుగుతూ ఉన్నటువంటి ప్రశ్న. సో ఇంకా చెప్తున్నారు ఆయన మరి సాగోదోహన మాత్రం హి గృహేషు గృహమేదినాం అవేక్షతే మహాభాగస్తి తీర్థి కుర్వం స్తదాశ్రమం. సో మరి ఆ సుఖదేవ గోస్వాముల వారు గృహస్థుని ఇంటి ముంగిట గోదోహన కాలము వరకే నిలిచియుండు నైజం కలవాడు, తాను దర్శించు గృహమును పునీతము వనర్చుటకే అతడట్లు వనరించును. మరి పరీక్షిత్ మహారాజు భాగవోత్తముడని, అతని జన్మ కర్మలు అత్యంత ఆశ్చర్యకరములు అని చెప్పబడుచుండును. దయచేసి అతని గురించి కూడా మాకు తెలియచేయుడు అంటూ మరి ఆ సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజును కలిసినటువంటి సందర్భము. ఆ విధంగా కలిసినప్పుడు ఆ కలవడం ఎలా సంభవించినది, మరి ఆ కలయిక వలననే ఈ వేదాల యొక్క దివ్య సారమైనటువంటి శ్రీమద్ భాగవతము కీర్తించటానికి సుఖదేవ గోస్వాములకు వారికి అవకాశం కలిగినది కదా. మరి సుఖదేవ గోస్వాముల వారు ఒక గృహస్థుని ఇంటి ముందు అరగంట కాలము కంటే ఎక్కువగా ఉండరు. అంటే సాధారణంగా ఒక గోవును పాలు పితికే సమయము అని చెప్తూ ఉంటుంటారు. మరి అటువంటి వాడు అంటే సుఖదేవ గోస్వాముల వారు పరీక్షిత్ మహారాజును కలిసి అతనికి శ్రీమద్ భాగవతాన్ని వినిపించారు అని చెప్తున్నారు. మరి అది వినిపించడానికి చాలా సమయం పడుతుంది కదా. కానీ సుఖదేవ గోస్వాముల వారు గృహస్థుల ఇంట అరగంట కన్నను అధికంగా వసించేటువంటి నైజమును కలిగి ఉండేవాడు కాదు. అంటే ఉండడు కదా ఎక్కువ సమయం. పాలు పితికిన అంటే ఒక గోవును పాలు పితికినంత సమయం మాత్రమే ఉంటాడు కదా అక్కడ. మరి అటువంటి భాగ్యశాలి అయినటువంటి గృహస్థుని నుండి అతడు భిక్షను స్వీకరించేవాడు. ఎందుకంటే ఎవని గృహం ముందు ఆయన కొద్దిసేపు అలా ఉంటారో, ఆయన అలా ఉన్నారు అంటే వారిని ఉద్ధరించడానికి చేసేటువంటిదిగానే చెప్తూ ఉంటుంటారు. మరి అంటే ఎవరి ఇంటి ముందు ఆయన ఉన్నాడు అంటే ఆ గృహస్థుడు పరమ భాగ్యశీలి అవుతాడు. ఆయన నుండి భిక్షను స్వీకరించి వారిని ఆ గృహాన్ని పవిత్రం చేయడానికే ఆయన అలా ఆదర్శనీయమైనటువంటి ప్రచారకుడై ఉన్నటువంటి వాడు. ఎందుకంటే మనకి సన్యాస ఆశ్రమాన్ని స్వీకరించినటువంటి వాడు మరి ఆ సన్యాసంలో మొదట అతడు వానప్రస్థగా, తర్వాత అక్కడ ఆశ్రమాన్ని ఏర్పరచుకొని గృహం నుండి వచ్చినటువంటి పదార్థాలను స్వీకరిస్తూ, ఆ తర్వాత అక్కడి నుంచి కూడా బంద్ చేసి అతడు తన పరిసర ప్రాంతాల్లో ఉన్నటువంటి వారి దగ్గర నుండి భిక్షను మధురికి స్వీకరిస్తూ మరి ఉండేటువంటిది. ఆ తర్వాత పరివారాజకాచార్యుడుగాను, ఆ తర్వాత పరమహంసగాను ఉండేటువంటి స్థితులు. మరి సన్యాసాన్ని స్వీకరించినటువంటి వాడు భగవత్ సందేశాన్ని నలుమూలలా ప్రచారం గావించటం.
అంటే పరివ్రాజకాచార్యులుగా ఉండేటువంటిది. దాని కొరకే వారు ఆ కార్యాన్ని స్వీకరిస్తాడు కదా. మరి అటువంటి వాడు మరి గృహస్థులతో ఆధ్యాత్మిక జ్ఞానబోధన వరకు మాత్రమే సంబంధాన్ని కలిగి ఉండడం అనేది ఆ సన్యాసులకు, సన్యాస ఆశ్రమాన్ని స్వీకరించినటువంటి వాడికి ఉండేటువంటిది. అది అటువంటిది మరి ఇక్కడ సుఖదేవ గోస్వాముల వారు ఆచరించి చూపినట్టు తన కర్మల ద్వారా ఆ విధంగానే చూపించారు ఆయన. ఎందుకంటే గృహస్థుని గృహము పావనమనర్చే ప్రయోజనం కొరకే ఆయన భిక్షను స్వీకరిస్తూ వారి ఇంటి ముందు ఆ పాలు పితికిన సమయం మాత్రమే అక్కడ వసించేటువంటి, అంటే నిలబడి ఉండేవాడు అని చెప్తుంటారు. కాబట్టి సన్యాసి అయినటువంటి వాడు గృహస్థుల లౌకిక సంపదలను మెరుగుదలకు మోహము నొందినటువంటి ఆ లౌకికులను దాసులగుటకు ఎన్నటూ కూడా అలా సహకరించరాదు అని చెప్తూ ఉంటుంటారు. ఎందుకంటే మనం చూస్తూ ఉంటాం, ఘరానా మోసగాళ్ళుగా ఈ వ్యవస్థలో సన్యాసులు ఇది చేస్తే మీకు ఈ సంపదలు కలుగుతాయి అంటూ చెప్పేటువంటి వాళ్ళు. కానీ ఒక సన్యాసి అనేటువంటి వాడు గృహస్థుని ఈ భౌతిక బంధనాల నుండి ముక్తి వనర్చడానికి, విముక్తులను చేయడానికే అతడు దోహదపడాలే కానీ ఇంకా గృహస్థుని బద్ధజీవుని అయ్యే విధంగా లౌకికమైనటువంటి అన్ని ప్రోత్సహించున్నారు. హరే కృష్ణ ప్రభుజీ స్ట్రక్ అవుతుంది ప్రభుజీ. ప్రభుజీ వాయిస్ రాలేదు. నెట్ ప్రాబ్లం. అందరూ అటెండెన్స్ చేశారా? ప్రభుజీ లాస్ట్ లో లేట్ గా వచ్చారు ఎవరో, శ్రీమాతాజీ ఎవరో వచ్చారు. వేస్తారా? ఓకే. రామకృష్ణ వెళ్ళిపోతా అన్నారు. రామకృష్ణ ప్రభుజీ పోస్ట్ వచ్చింది. ఆయనకి వెళ్ళింది పోస్ట్. అయ్యో, ఆయన ట్రావెల్లో ఉన్నారు కదా, చూసుకుంటారో లేదో. హరే కృష్ణ. ఆ, ప్రభుజీ ఎప్పుడు నెట్ పోయిందా ప్రభు? ప్రభు ఆహా, మరి ఓకే. హరే కృష్ణ. చెప్పండి హరే ప్రభు, కృష్ణ ప్రభు. చెప్పండి ఎప్పుడు ప్రభు. పోయింది మాతాజీ? హరే కృష్ణ. వినిపిస్తుంది ప్రభుజీ. హరే రామకృష్ణ వినిపిస్తుంది ప్రభు. ప్రభు. ఆయన ట్రావెల్లో ఉంటున్నారు కదా, మరి ఆయనకి వెళ్ళిపోయింది పోస్ట్. పోస్ట్ ఆయనకి పోయినట్టుంది కదా. ఆ, అవును ప్రభు. ఆయనకి పోయింది. కాల్ చేస్తా. ఓకే ఓకే ఇచ్చేసేయండి. హరే కృష్ణ. చేస్తారు ఆయన. లాస్ట్ ఎక్కడ వరకు వినిపించింది ప్రభు మాతాజీ? ప్రభుజీ అదే గృహస్థుల లౌకిక సంపదల కోసం కాదు అని చెప్తున్నారు. ఓకే ఓకే. హరే కృష్ణ. అలా సో స్టక్ అయింది. హరే కృష్ణ వినిపిస్తుంది కదా మాతాజీ? స్టక్ అవుతుంది ప్రభు. కరెక్ట్. ప్రభుజీ. వినిపిస్తుంది. ఓకే. సో ఇక్కడ సన్యాసి అనేటువంటి వాడు మరి ఈ బద్ధజీవులను ఉద్ధరించడానికి పరివ్రాజకాచార్యుడై, అంటే ఆ భగవత్ సంబంధ విషయాలను, ఆధ్యాత్మిక విషయాలను ప్రచారం చేయడానికి ఉన్నటువంటి వాడుగానే చేస్తాడు. అలా కాకుండా దానికి భిన్నంగా
ఆ గృహస్థుల యొక్క భౌతిక సంపదలను మెరుగుపరిచే విధంగాను, అతన్ని ఇంకా బంధనాలలో చిక్కుకునే విధంగా ఎన్నడూ చేయకూడదు అనేటువంటిది చెప్తూ ఉన్నటువంటిది. సో మరి చెప్తూ ఉన్నటువంటి సందర్భం మనం చూస్తున్నాం. శ్రీల ప్రభుపాదుల వారు చెప్పినట్టు ఇంకా ఆ సౌనక ఋషి అడుగుతూ ఉన్నాడు, మరి పరీక్షిత్ మహారాజు భాగవోత్తముడని మేము విని ఉన్నాం కదా, అతని యొక్క జన్మ కర్మలు అత్యంత ఆశ్చర్యకరములని కూడా చెప్పబడి ఉన్నది. దయచేసి అతనిని గూర్చి కూడా మాకు తెలియచేయండి అంటూ ఇక్కడ పరీక్షిత్ మహారాజు, ఎందుకంటే అతని యొక్క జన్మ నుండే ఆయన యొక్క జన్మ కానీ ఆయన యొక్క కర్మలు అత్యంత ఆశ్చర్యకరమాలని మేము విని ఉన్నాము, వాటిని గురించి మాకు తెలియచేయండి అంటూ సూత గోస్వాముల వారిని ఇక్కడ అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే పరీక్షిత్ మహారాజు తల్లి గర్భంలో ఉన్నప్పుడే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుడి చేత రక్షింపబడినటువంటి వాడు కనుక ఆయన యొక్క జన్మ అత్యంత అద్భుతమైనటువంటిది. అలాగే పరీక్షిత్ మహారాజు మరి తన తాతల నుండి రాజ్యాన్ని పొంది, అంటే కష్టపడి తను రాజ్యాన్ని తీసుకోవాల్సిన అటువంటి అవసరం కూడా లేనటువంటి పరిస్థితుల్లో తను తన తాతల నుండి వచ్చినటువంటి రాజ్యాన్ని చక్కగా పరిపాలిస్తూ ఆయన జరిపినటువంటి కర్మలు చాలా దివ్యమైనవిగా ఇక్కడ చెప్పబడుతూ ఉన్నాయి. అందుకే ఆయన అడుగుతున్నాడు, ఆయన యొక్క జన్మ కర్మలు అత్యంత ఆశ్చర్యకరములని చెప్పబడుతున్నవి, వాటిని తెలియచేయండి. యుగము అయిపోయి కలియుగము ప్రారంభించి కలియుగ లక్షణాలు తెలుస్తూ ఉన్నటువంటి సమయంలో గోహత్యకు తలపడుచున్నటువంటి కలిపురుషుణ్ణి దండించి ఉన్నటువంటి వాడు అతని యొక్క కర్మ. కాబట్టి ఆ కర్మ అద్భుతమైనటువంటిదిగా చెప్పబడుతుంది. అలాగే ఆ గోహత్య అంటే మానవ సంఘ వినాశనమని భావము కనుకనే పాపమునకు ప్రతినిధి అయినటువంటి వాని నుండి గోవును రక్షించుటకు పరీక్షిత్ మహారాజు ప్రయత్నించాడు అనేటువంటిది శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. అటువంటి భాగవోత్తముడైనటువంటి పరీక్షిత్తు మృత్యువార్తను గూర్చి ముందుగానే తెలుసుకున్నటువంటి వాడు. మరి కనుక ఆయన యొక్క మరణం కూడా మహా అద్భుతమైనటువంటిది అని చెప్తున్నారు. సో కనుక మరి ఇది మానవులకు అద్భుతమైనటువంటి విషయమే. ఆ విధంగా మరి దివ్యమైనటువంటి భాగవోత్తముడైనటువంటి ఆ పరీక్షిత్ మహారాజు గంగా తటమున ఆసీనుడై శ్రీకృష్ణ భగవానుని యొక్క దివ్య లీలలను శ్రవణం చేయుట ద్వారా దేహత్యాగం చేయుటకై ఉద్యుక్తుడై ఉన్నటువంటి పరిస్థితి. శ్రీమద్ భాగవతమును శ్రవణం చేసినంత కాలము అతడు ఆహార పానీయాలను ముట్టలేదు అని చెప్తారు. క్షణకాలం కూడా నిద్రించలేదు. కాబట్టి ఈ విధంగా పరీక్షిత్ మహారాజు విషయానికి వచ్చినట్లయితే ప్రతిదీ కూడా అద్భుతమై ఉన్నది అంటూ చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. కాబట్టి అటువంటి పరీక్షిత్ మహారాజు యొక్క కర్మలు కూడా ఖచ్చితంగా శ్రవణదాయకములైనవే. కనుకనే ఇక్కడ సౌనకముని సూత గోస్వాముల వారిని ఆయన యొక్క కర్మలను గురించి, ఆయన యొక్క జననం విషయాలను గురించి మరి విపులంగా శ్రవణం చేయవలనటువంటి కోరికను కలిగి ఉన్నటువంటి విషయాన్ని శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నారు. సో ఇంకా మనకి చెప్తూ మరి పరీక్షిత్ మహారాజు గొప్ప సామ్రాట్టు మరియు గొప్ప రాజ్య సంపదను కలిగినటువంటి వాడు. పాండవ వంశ యశస్సును వృద్ధి చేయున్నటువంటి అతడు ఏ కారణం చేత సమస్తమును త్యజించి గంగాతటమున ప్రాయోపవిష్టుడయ్యుండెను అంటూ అడుగుతున్నాడు. ఇంకా మరి నిజంగానే వాస్తవానికి పరీక్షిత్ మహారాజు సర్వ సముద్రాలతో కూడినటువంటి సమస్త ప్రపంచమునకు మహారాజు అయి ఉన్నటువంటి, ఎందుకంటే ధర్మరాజు తర్వాత
ఆ రాజ్య పరిపాలనా బాధ్యతను స్వీకరించినటువంటి వాడు. కనుక మరి పాండవుల నుండి రాజ్యాన్ని తాను వారసత్వంగా పొందినటువంటి వాడు. విశాలమైనటువంటి సామ్రాజ్యాన్ని పొందినటువంటి వాడు అతడు. కనుక ఇంకా దాన్ని విస్తృతపరచవలసినటువంటి అవసరం అతనికి లేదు వాస్తవానికి కదా. సో దాంతో పాటుగా ఆయన చక్కగా రాజ్య పరిపాలన చేస్తూ పాండవుల యొక్క యువ కిషోరకుడై నిలిచి ఉన్నటువంటి కారణంగా ఆయన యొక్క ఐశ్వర్యములందు రాజ్యపాలన యందు అతనికి అవాంఛితమైనది ఏది కూడా లేకుండా ఉన్నటువంటిది. మరి అటువంటి పరిస్థితులను ఉన్నటువంటి వాడు ఎందుకు మరి ఆ రాజ్యాన్ని, రాజ్య సంపద, ఐశ్వర్యాలను, మరి వారి మరి కుటుంబ విషయాలను అన్నిటినీ కూడా వదిలివేసి అన్ని పరిస్థితులను త్యజించి గంగా తటమున ప్రాయోపవిష్టుడై కావలసి వచ్చినటువంటి ఆవశ్యకత ఏమి ఉన్నది? సో ఎందులకు ఆ విధంగా ఆయన చేశారు అనేటువంటి విషయాన్ని చూస్తూ ఇక్కడ సౌనకముని అడిగినటువంటిది. కాబట్టి మరి ఆ విధంగా అంతటి గొప్ప ప్రపంచానికే, భూమండలానికే రాజుగా ఉన్నటువంటి అతడు దివ్యమైనటువంటి కార్యాలను చేసినటువంటి వాడు, అతని పుట్టుకే దివ్యమైనటువంటిది. అటువంటి వాడు ఎందుకు ఈ రాజ్యాన్ని, ఐశ్వర్యాలను అన్నింటినీ వదిలివేసి గంగా తటమున ప్రాయోపవిష్టుడై ఉన్నాడు అనేటువంటిది ఇక్కడ ప్రశ్న. సో కాబట్టి మరి ఆ విధంగా మరి ఇది ఆశ్చర్యకరమైనటువంటిదే. కనుకనే నైమిషారణ్యం నందు ఉన్నటువంటి వారందరూ కూడా ఆ కారణాన్ని తెలుసుకోవడానికి కుతూహలులై ఉన్నటువంటి విషయం. అంటే శ్రోత ఇక్కడ ఆ దివ్యమైనటువంటి లీలలను వినడానికి ఎంతో ఆతృతతో ఉన్నటువంటి విషయాన్ని ఇంకా శత్రువులు తమంతటా తామే అతని పాదములకు వందనాలు వసగి ధన సంపత్తులన్నింటినీ స్వీయ క్షేమము కొరకై అర్పించు ఉండేది వారు కదా. అటువంటి ఘన చక్రవర్తి అయినటువంటి అతడు పూర్ణ శక్తిని, పూర్ణ యవ్వనమును, అసాధ్యమైనటువంటి రాజ్య వైభవాలను కలిగి ఉన్నాడు. మరి అటువంటి వాడు ప్రాణంతో సహా సమస్తమును ఎందులకు అతడు త్యజింపగోరెను? ఇవి సౌనకముని అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. ఎందుకంటే పరీక్షిత్ మహారాజు ఎవరిని పైన యుద్ధం చేయడానికి తనకు తానుగా వెళ్ళవలసిన అవసరం లేదు. ఎవరైనా ఈ మరి ప్రపంచ చక్రవర్తిగా ఉన్నటువంటి వాడు కనుక ఆయన యొక్క సామంతులుగా ఉండడానికి, ఆయన చక్రవర్తిలోనే రాజులుగా ఉండడానికి ఇష్టపడుతూ వారంతట వాళ్లే వచ్చి ఆయనకు పాదాలకు వందనాలు చేస్తూ తన యొక్క సంపత్తులను, ధన సంపత్తులను వారికి వారి యొక్క క్షేమం కోసం, ఎందుకంటే పరీక్షిత్ మహారాజు వంటి చక్రవర్తులు, భూ చక్రవర్తి రక్షణలో మేమున్నామంటే ఇతరులు ఆయన వారి దగ్గరకు రారు. కనుక వారి యొక్క సొంత క్షేమం కొరకే మరి ధన సంపత్తులను అర్పించేటువంటి ఘన కీర్తి కలిగినటువంటి చక్రవర్తి, పూర్ణమైనటువంటి శక్తిని కలిగి ఉన్నటువంటి వాడు, మరి యవ్వనవంతుడు, మరి ఎంతో గొప్ప అసాధ్యమైనటువంటి రాజ్య వైభవాలను కలిగి ఉన్నటువంటి వాడు ఎందుకు అతడు ప్రాణంతో సహా సమస్తమును త్యజింపగోరాడు అంటూ సౌనకముని అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే పరీక్షిత్ మహారాజు జీవితంలో అవాంఛనీయమైనది ఏదీ లేదు అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. ఆయన యవ్వనవంతుడు, శక్తివంతుడు, ఐశ్వర్యాలను కూడి ఉన్నటువంటి వాడు, జీవితాన్ని అనుభవించడానికి సమర్థుడు కూడాను. మరి అటువంటి వాడు జీవనమును విరమించేటువంటి ప్రశ్న రాదు. కానీ ఆయన మరి ఎందుకు ఈ విధంగా సర్వాన్ని వదిలివేసి అతడు మరి
ఆ, దేహత్యాగం చేయడానికి వినడానికి సిద్ధపడి ఉన్నాడు అంటూ అడుగుతూ ఉన్నటువంటిది. మరి ఇంకా ఆయన అడుగుతుంటాడు, దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క భక్తికే అంకితమైనటువంటి వాడు. ఉం? మరి ఎవరైతే దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని భక్తికి అంకితమై ఉంటారో అటువంటి వారు ఎల్లప్పుడూ ఇతరుల యొక్క క్షేమము, ఆనందము, అభ్యుదయంలో కొరకే జీవిస్తూ ఉంటారు కదా. అటువంటి వారు తమ స్వలాభము కొరకై వారెప్పుడూ కూడా జీవించరు. మరి పరీక్షిత్ మహారాజు కూడా ఆ విధంగా సమస్త లౌకిక సంపదల సంఘము నుండి ముక్తుడై ఉన్నను ఇతరులకు ఆశ్రయమైనటువంటి తన దేహాన్ని ఎందుకు పరిత్యజించదలుచుకున్నాడు అంటూ ఇక్కడ సౌనక ముని అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే పరీక్షిత్ మహారాజు పుట్టుక సందర్భం నుండే ఆ భగవంతుని యొక్క కృప పొందినటువంటి వాడు కాబట్టి దేవదేవుడైనటువంటి శ్రీకృష్ణ భగవానుని భక్తుడైనటువంటి కారణంగా మరి ఆ పరీక్షిత్ మహారాజు ఆదర్శనీయమైనటువంటి రాజు మరియు ఆదర్శనీయమైనటువంటి గృహస్థుడు చెప్తారు. ఎందుకంటే గృహస్థుడైన ఏ విధంగా ఉన్న భక్తిలో పురోభివృద్ధి చెందినటువంటి వాళ్ళు, భక్తిలో నిమగ్నమైనటువంటి వాళ్ళు మరి ఆదర్శనీయులుగానే చెప్పబడతారు. అందులోనూ కృష్ణ భక్తుడైనటువంటి వాడు. కాబట్టి కృష్ణ భక్తుడైనటువంటి వాడు అప్రయత్నంగానే సర్వ శుభ లక్షణాలను కలిగి ఉంటాడు, ఇతరులకు మేలు చేసే విధంగానే ఉంటుంటాడు. మరి పరీక్షిత్ మహారాజు కూడా అటువంటి దానికి చక్కని నిదర్శనమై ఉన్నటువంటి వాడు. తనకున్నటువంటి లౌకిక సంపదల ఎడ అతడెన్నడూ కూడా అనురక్తిని కలిగి ఉండలేదు. ఆయన ఎందుకంటే ఇంతకుముందు గోమాతను రక్షిస్తూ ఉన్నాడంటే మరి జనులకు కావలసినటువంటి ఆధ్యాత్మిక విషయాలపైన ఆయనకు ఉన్నటువంటి ఆసక్తి, అలాగే కలిపురుషుణ్ణి బంధించగలిగినటువంటి వాడు. తన రాజ్యంలో ఈ భౌతికమైనటువంటి విషయాలకు తావు లేకుండా చేయడానికి ప్రయత్నం చేసినటువంటి వాడు. భక్తి మార్గాన్ని ప్రచారం చేసేటువంటి వాడు కదా. మరి ప్రజల యోగక్షేమాలను చూసేటువంటి రాజు అయినటువంటి వాడు. మరి ఆ జనుల సంక్షేమంను వదిలివేసి ఎందుకు ఈ విధంగా దేహత్యాగం అంటే తాను దేహాన్ని త్యజించడానికి సిద్ధంగా, ఎందుకంటే ఎన్నో సంపదలు ఏవేవో ఉన్నాయి, తాను కావాలని అనుకుని ప్రయత్నం చేస్తే ఆ మరణం నుండి కూడా బయటపడవచ్చు. కానీ అటువంటిది ఏమీ చేయకుండా ఆయన మరి ఈ దేహాన్ని త్యజించడానికి ఆయన సిద్ధపడినటువంటి వాడు. ఎందుకు ఆ విధంగా చేస్తూ ఉన్నాడు అంటూ వారు అడుగుతూ ఉన్నటువంటిది. ఎందుకంటే ఆయన అంతకుముందు జరిపినటువంటి జనులను ప్రస్తుత జన్మ సంక్షేమమునే కాకుండా, అంటే జనులను తనతో ఉన్నటువంటి పరిస్థితులలో, తన కాలంలో ఉన్నటువంటి పరిస్థితులలో జనులను రక్షించడమే కాకుండా తదుపరి జన్మలో కూడా వారు శుభంగా ఉండాలి అనేటువంటి దాని కొరకే గోహత్యను కానీ కబేలాలు కానీ ఆయన అనుమతించలేదు అని చెప్తారు. ఒక జీవిని రక్షించుటకు సర్వ ఏర్పాట్లు గావించుచు వేరొక జీవిని వధించుటకు ఆయన అనుమతి ఇవ్వలేదు అని చెప్తారు. అలా ఇవ్వడం అనేది మూర్ఖ పాలకుల వంటి వారు. ఎందుకంటే ఇప్పుడు కలియుగంలో మనం చూస్తూ ఉంటాం, గోవధశాలలు ఎన్నో ఉంటుంటాయి. ఒక పక్కేమో జీవులను రక్షించాలి అని చెప్తుంటారు, మరొక పక్క గోవధశాలలు ఏర్పాటు చేస్తూ ఉంటుంటారు. సో కానీ పరీక్షిత్ మహారాజు ఆ విధంగా చేయలేదు అనేటువంటిది చెప్తున్నారు. ఎందుకంటే ఆయన కృష్ణ పరతత్వమైనటువంటి శ్రీకృష్ణ భగవానునికి ఆనందాన్ని గుర్చుటే అతడి యొక్క ఏకైక లక్ష్యమై ఉన్నటువంటి వాడు. సో కానీ ఆయన జీవులందరూ కూడా తనకు శరణజొచ్చి సుఖశాంతులు బడియవలెననే భగవానుడు వాంఛిస్తూ ఉంటాడు. అదే కోరికను, అంటే ఆ విధమైనటువంటి దాన్ని నెరవేర్చడానికే ఆ పరీక్షిత్ మహారాజు ప్రయత్నం చేసినటువంటి వాడు. తన రాజ్యపాలనలో సర్వలు ఆనందంగా ఉండే విధంగా
ఏర్పాటు చేసి అందరికీ కావలసినటువంటి ఆహారము ఆవాసాలతో సంతృప్తిగా ఉండే విధంగా చేసినటువంటి వాడు. మరి ఆయన రాజ్యంలో ఎటువంటి కలతలు లేవు. ఆ విధంగా ఉన్నటువంటి సమర్థవంతుడైనటువంటి చక్రవర్తి రాజు అయినటువంటి వాడు ఎందుకు మరి ఈ విధంగా దేహత్యాగానికి సిద్ధపడ్డాడు అనేటువంటిది వారు అడుగుతూ ఉన్నటువంటి ప్రశ్నలు. ఇంకా చివరిగా మరొకటి అడుగుతూ ఉంటుంటారు. వేదమందలి కొంత భాగమును మినహా సర్వశాస్త్ర భావములందును పారంగతుడవైనందున మేము వేసిన ప్రశ్నలన్నింటికి నీవు స్పష్టంగా సమాధానం మొసగగలవని మేము ఎరిగి ఉన్నాము అంటూ ఇక్కడ ఫైనల్గా మళ్ళా సూత గోస్వాముల వారిని కీర్తిస్తూ అంటూ ఉన్నవి. సో సౌనకముని అంటూ ఉన్నారు, వేదములలో ఉన్నటువంటి కొంత భాగం తప్ప మినహా సర్వశాస్త్ర భావాలందు మీరు పారంగతుడై ఉన్నారు. కనుకనే మేము అడిగినటువంటి ప్రశ్నలన్నింటికీ కూడా మీరు స్పష్టంగా సమాధానం చెప్పగలరు అని మేము ఎరిగి ఉన్నాము అంటూ చెప్తున్నారు. ఎందుకంటే వేదాలు మరియు పురాణాల నడుమ భేదము ఇక్కడ శ్రీల ప్రభుపాదులు వారు చెప్తుంటారు, బ్రాహ్మణులు పరివ్రాజకు ఆచారులకు నడుమ వంటిది అని చెప్తారు. ఎందుకంటే వేదములందు తెలుపబడినటువంటి సకామ కర్మలను నిర్వర్తించుటకై బ్రాహ్మణులు నిర్దేశించబడగా ఆధ్యాత్మిక జ్ఞానమును సర్వులకు పంచేటువంటి నిమిత్తమై పరివ్రాజకాచార్యులు అంటే సన్యాసులు నిర్దేశించబడి ఉన్నారు అని చెప్తారు. మరి ఆ కారణం చేత పరివ్రాజకాచార్యులైనటువంటి వారందరూ కూడా వేదాంత చరణలందు ప్రావీణ్యమును కలిగి ఉండకపోవచ్చు, కానీ వేదం కర్మలను నిర్వహించడానికి ఉద్దేశించబడినటువంటి బ్రాహ్మణులు మాత్రం వేద మంత్రాలను యథావిధిగా ఉచ్చరించుట యందు నిష్ణాతులై ఉంటారు అని చెప్తున్నారు. సో అది ఇక్కడ అంటే వేదాలు పురాణాల నడుమ భేదము లాగానే బ్రాహ్మణులు మరియు పరివ్రాజకాచార్యుల ప్రచారకుల కన్నను ముఖ్యులని భావించరాదు. అంటే పరివ్రాజకాచార్యులు సన్యాసుల కంటే అనేటువంటి చెప్తున్నారు ఇక్కడ. ఎందుకంటే బట్ ఇద్దరి ప్రయోజనము ఒకటే. ఎందుకంటే అంత్యమున ఒకే ప్రయోజనము గోరి వివిధ మార్గాలలో ప్రయత్నించుచున్నందు వలన వారు ఒకే సమయమున ఏకమును మరియు భిన్నమై ఉన్నారు. అంటే పరివ్రాజకాచార్యులు బ్రాహ్మణులు అని చెప్తూ ఉన్నారు. సో మరి ఆ విషయాలను అంటే మనకి పురాణాలలో తెలియజేయబడేటువంటి విషయాల్లో వేద మంత్రాలకు ఎటువంటి భేదం లేదు అని చెప్తుంటారు. అంటే పురాణ ఇతిహాసాల్లో తెలియజేయబడేటువంటి విషయాలకు వేద మంత్రాలకు అంటే ఈ పురాణ ఇతిహాసాలను మనం ప్రచారం చేసేటువంటి పురాణాలు అంటే పరివ్రాజకాచార్యులు పురాణ ఇతిహాసాలను ప్రచారం చేస్తూ ఉంటారు, బ్రాహ్మణులు వేదాలను చేసేటువంటి. కనుకనే ఈ రెండింటికి కూడా భేదం లేదు అని చెప్తూ ఉంటారు. మనకి సాధారణంగా పురాణాల్లో సామవేదము, అధర్వణ వేదము, ఋగ్వేదము, యజుర్వేదము కదా, ఈ వేదాలు 4 వేదాలు. అలాగే పురాణాలు, ఇతిహాసాలు, ఉపనిషత్తులు అన్ని కూడా సమస్త వేదములు ఆ భగవానుని శ్వాస ద్వారా ప్రకటితమైనవిగా చెప్తూ ఉంటుంటారు. సో కాబట్టి వేద మంత్రాలకు మరియు అంటే ఇక్కడ ముఖ్యంగా పురాణాలకు వేద మంత్రాలకు భేదం చెప్తూ ఉన్నారు శ్రీల ప్రభుపాదుల వారు భాష్యంలో. వేద మంత్రాలకు గల భేదం ఏమనగా దాదాపు అవన్నీ ప్రణవ ఓంకారంతో ప్రారంభమైనటువంటి వలన ఒక నిర్దిష్టమైనటువంటి ఉచ్చారణకు కొంత శిక్షణ అవసరం అవుతుంది. అంటే ఇంకా చెప్తున్నారు, దీని ఉద్దేశం శ్రీమద్ భాగవతము వేద మంత్రాల కన్నా తక్కువ ప్రాముఖ్యత కలదనుట కాదు, పైగా పూర్వమే తెలుపబడినట్లు శ్రీమద్ భాగవతము వేద వృక్ష అంతేకాకుండా
శ్రీమద్ భాగవత అధ్యాయమునందు ఆయన రథుడయి ఉన్నారు. శ్రీల సూత గోస్వామి సుఖదేవ గోస్వాముల వారి యొక్క అడుగుజాడలలో ఉన్నటువంటి కారణంగా వేదమంత్రముల నిర్దిష్ట ఉచ్చారణలో నిష్ణాతులు కాకుండాను అతని స్థితి ఏమాత్రము తక్కువైనది కాదు. అందుకనే ఇక్కడ అడిగినప్పుడు వేదములందు కొంత భాగము మినహా సర్వశాస్త్ర భావములందు మీరు పారంగతులై ఉన్నారు అంటే వేదాలు మొత్తం కూడా ఆయన నిష్ణాతుడు కాలటువంటి విషయాన్ని ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అయినప్పటికీ కూడా మరి అతని యొక్క పరిస్థితి ఏమాత్రము తక్కువైనది కాదు. నిర్దిష్టమైనటువంటి వేద మంత్ర ఉచ్చారణము వాస్తవమునగు అనుభవము కన్నా అభ్యాసము పైననే అధికంగా ఆధారపడి ఉండును. కానీ అనుభవమే చిలక పలుకుల వంటి ఉచ్చారణ కన్నను ముఖ్యమైనది అంటూ చెప్తూ ఇక్కడ సూత గోస్వాముల వారిని కీర్తిస్తూ వారు పరివ్రాజకాచార్యులై ఏ విధంగా ఆ భాగవత విషయాలను బోధిస్తూ ఉన్నారు అనేటువంటి విషయాన్ని మనకు తెలియచేస్తూ ఈ విషయాలను సౌనక ముని అడిగినటువంటి భాగం ఫస్ట్ పార్ట్ గా చెప్పుకోవచ్చు ఆయన అడిగినటువంటిది. నెక్స్ట్ ఇక సూత గోస్వాముల వారు ఏ విధంగా ఇప్పటి వరకు అడిగినటువంటి దానికి సమాధానాలు ఇస్తారో అవి తదుపరి క్లాసులో చూద్దాము. హరే కృష్ణ. ప్రభుజీ